네 안녕하십니까 김상수입니다 이렇게 또 1년이 다 끝나가는데 여러분 1년 마무리 잘 하시고 또 새해 복 많이 받으셔서 내년에는 좋은 일 많이 있었으면 좋겠습니다 감사합니다 안녕하세요 삼성란의 주 김두현입니다 네 2.2년 내년에는 새해 복 정말 많이 받으시고요 사자도 힘내서 내년에 더 좋은 성적 낼 수 있게끔 화이팅 하겠습니다 감사합니다 안녕하세요 기분곤입니다 새해에는 코로나가 좀 많이 줄어들고 사실 없어졌으면 좋겠지만 팬분들하고 같이 야구장에서 함께 호흡하면서 야구를 하고 싶습니다 어쨌든 올 한 해 정말 고생 많으셨고 진짜 새해는 건강하시고 복 많이 받으셨으면 좋겠습니다 감사합니다 새해에도 항상 건강하시고 훈련 잘해서 건강한 모습으로 뵙도록 하겠습니다 새해 복 많이 받으십시오 좋다면 좋고 좀 아쉬웠다면 아쉬웠던 2021년이 좀 지나가고 이제 2022년이 다시 시작되는데 올해는 작년보다 더 좋은 그런 팀 성적 그리고 좀 좋은 마무리가 될 수 있는 한 해가 되었으면 너무너무 좋겠고 이제 새해 복 많이 받으시고 올해도 야구장 많이 많이 찾아와 주셨으면 좋겠습니다 감사합니다 팬 여러분 새해 복 많이 받으시고요 2022년에는 좀 더 강한 삼성 라인즈로 돌아오겠습니다 내년에는 코로나가 빨리 다 종식돼서 야구장에서 만나 뵙으면 좋겠습니다 내년에 뵙겠습니다 안녕하세요 삼성 라인즈 구자욱입니다 새해 복 많이 받으시고요 새해에도 좋은 결과로 팬분들께 찾아뵙겠습니다 그리고 항상 건강하시고 행복한 1년이 됐으면 좋겠습니다 저희도 노력해서 많이 많은 감동을 드릴 수 있도록 최선을 다하겠습니다 안녕하세요 오성환입니다 다가오는 새해 정말 복 많이 받으시고 2022년에는 정말 좋은 선물로 팬분들에게 인사드리도록 하겠습니다 그 어떤 선물보다도 더 좋은 선물로 2022년에는 좋은 성적으로 또 많은 팬분들의 야구장에서 정말 신나게 응원하실 수 있도록 저희 운동장에서 열심히 뛰겠습니다 2022년 새해 복 많이 받으세요 네 새해 복 많이 받으십시오 새해 복 많이 받으세요 네 새해 복 많이 받으세요 네 새해 복 많이 받으세요 van요 다음 영상에서 만나요.